చిత్తూరు జిల్లాలో భూ తగాదాలతో ఓ యువకుడు హత్యకు గురయ్యాడు. పాకాల మండలం కొండకిందిపల్లి గ్రామంలో ఘటన చోటు చేసుకుంది. అన్నదమ్ములైన సురేంద్ర, కృష్ణయ్యలకు గత కొంతకాలంగా ఆస్తి తగాదాలు ఉన్నాయి. ఇటీవల గ్రామ పెద్దల సమక్షంలో పంచాయతీ కూడా జరిగింది. ఈ క్రమంలో సురేంద్ర కుమారుడు రవికుమార్ వివాదాస్పదమైన భూమిని జేసీబీతో చదును చేయించాడు. దీంతో ఇరు కుటుంబాల మధ్య మరోసారి ఘర్షణ జరిగింది. అయితే ఇంటి ముందు నుంచి వెళుతున్న రవికుమార్తో కృష్ణయ్య కుటుంబ సభ్యులు దాడి చేశారు. దీంతో రవికుమార్ అక్కడికక్కడే ప్రాణాలు కోల్పోయాడు. సమాచారం అందుకున్న పోలీసులు ఘటనా స్థలానికి చేరుకొని మృతదేహాన్ని పీలేరు ప్రభుత్వ ఆసుపత్రికి తరలించారు. నిందితులపై హత్యానేరం క్రింద కేసు నమోదు చేసినట్లు పోలీసులు తెలిపారు. కొండకిందిపల్లి గ్రామంలో ఉన్నటువంటి రవికుమార్ ఏజ్ 32 years అతను మర్డర్ కావడం జరిగింది. దాని మేరకు వాళ్ళ తండ్రి సురేంద్ర కుమార్ నిన్న వచ్చి రిపోర్ట్ ఇచ్చాడు. తన కొడుకుని ఆ ఊర్లో ఉన్నటువంటి వాళ్ళ బంధువులు, అతనికి అన్నటువంటి కృష్ణమూర్తి వాళ్ళ కొడుకులందరూ కలిసి మర్డర్ చేశారని నిన్న రిపోర్ట్ ఇవ్వడం జరిగింది. దాని మేరకు పాకాల పోలీస్ స్టేషన్లో మర్డర్ కేసు 302 IPC కేసు రిజిస్టర్ చేయడం జరిగింది. ఇందులో భాగంగా ఇన్వెస్టిగేషన్లో భాగంగా వివరాల్లోకి వెళితే ఈ చనిపోయినటువంటి రవికుమార్కు మరియు వాళ్ళ చిన్నాయనకు కృష్ణమూర్తి వాళ్ళ కొడుకులు శ్రీనివాసులు మరియు మల్లికార్జునకు ఆస్తి తగాలు ఉన్నాయి వాళ్ళ ఊర్లో. ఎట్లా అంటే వాళ్ళకు పక్కనే పొలాలు ఉన్నాయి. ఆ పొల విషయంగాను ప్లస్ వాళ్ళ ఇంటి జాగా ఒక దారి ఉంది. ఆ దారి విషయంగాను గత ఒక సంవత్సర కాలంగా గొడవలు జరుగుతున్నాయి. ఈ గొడవలు జరుగుతున్నప్పుడు ఊర్లో పెద్ద మనుషులు కొందరు వాళ్ళిద్దరు రాజీ చేశారు. ఇది పాత కక్షలు అట్లే మనసులో ఉన్నాయి వీళ్ళకు. మొన్నటి రాత్రి 17 రాత్రి 9 గంటలకు ఈ చనిపోయిన వ్యక్తి, మర్డర్ కాబడినటువంటి వ్యక్తి రవికుమార్ వారి ఇంటి దారి నుంచి వస్తుంటే వీళ్ళు అతన్ని గలాటకు లాగి ఈ కృష్ణమూర్తి, వాళ్ళ భార్య ఆదిలక్ష్మమ్మ, కొడుకులు శ్రీనివాసులు మరియు మల్లికార్జున నలుగురు కలిసి అతన్ని రాయి తీసుకొని 2 రాళ్ళు తీసుకొని కింద పడదోసి తల మీద ముఖం మీద పట్టడం జరిగింది. అతను రవికుమార్ అక్కడే చనిపోవడం జరిగింది. మేము మా ఇన్వెస్టిగేషన్ భాగంగా ఈరోజు మాకు వచ్చిన ఇన్ఫర్మేషన్ మేరకు ఈ 4 ముద్దాయిలు 10 పుట్ల బయలు దగ్గర బస్టాప్లో ఉంటే వారిని ఈరోజు 6:30 గంటలకు ఉదయం అరెస్ట్ చేసి మన పాకాల జిహెచ్ఎం కోర్టుకు రిమాండ్ నిమిత్తం పంపిస్తున్నాం.